死壁，阿福伯當知屋廳項泡麥樂堵好阿發伯來尞。問佢同人講泡麥樂愛仰般用呢？阿福伯應講，乜就該屋廳脣个籬笆有一大空，無摎佢補補啊，看著已肉縮咧。阿發伯笑講，愛使恁功夫去惹光靠泡麥樂呢，挷東籬補西壁毋就好咧。阿福伯應講，係話挷東籬補西壁，挷東片个籬笆來補西片个空，見哪有空就挷另外一片好个來補，空永久乜還在。根本問題毋去解決，無對症用藥，煞上空上缺，拆這補該，問題本本還係問題。佢當然摎挷東籬補西壁這機會，摎扯衫機補背囊，摎摎夾夾來用。佢多數無就字典項乜講，這兩機會个意思係無濟於事，於事無補，無就徒勞無功。驚怕還做得再講恁久，大體來講較詳細兜仔。這兜比論應該係做落去盡尾會有个情形。麼个時節愛用哪機會來講，實在係無共樣。恁呢接上用捉襟見肘、左支右絀，乜就係扯衫機補背囊來講，無論個人家庭，無就團體，也係政府个財務問題。單單係用來講經濟還挷挷仔，乜毋得賰差，勞心百度去尋錢銀來堵个尷尬情形。這挷東籬補西壁，雖然乜做得講到錢銀方面像把仔拆事，雖然解決了前債，又乜再過把新債，就係無去面對處理麼个原因會把債正會恁樣。又像河壩水污染問題，這片有人抗議，就摎佢流到別條河壩去，源頭个工廠污染毋解決，還毋係又有新个抗議，結局就毋係辦法。像這種例仔當多，乜都摎手頭鬆鬆也還切無相干，主要係對根本源頭來處理，問題正會解決。